พี่น้อง ข้อยไปเห็นโพสต์น้องอาอาย สกุณาพร แห่งเสียงวิหค ลูกจ๋าของพ่อจ๋านก พงศกร ครบรอบ 3 ปีแล้วเด้ มาอยู่นำพ่อจ๋าย่านุ เสียงวิหคนี่ 3 ปีแล้วพี่น้องเอ๋ย ลาวโพสต์ว่าจั่งซี้ล่ะ สุขสันต์วันครบรอบ 3 ปีที่หนูก้าวเข้าสู่เสียงวิหค ก่อนอื่นหนูต้องขอบพระคุณพ่อจ๋าย่านกมากๆ นะคะ ที่ให้หนูมีโอกาสทำตามความฝันของตัวเอง ได้รับโอกาสจากท่าน ไม่ได้เป็นแค่เรื่องของงาน แต่คือความเมตตาและบทเรียนชีวิตที่มีค่าที่สุด ขอบพระคุณที่คอยเป็นลมใต้ปีกให้หนูบินได้สูงขึ้นเรื่อยๆ โอกาสทุกอย่างที่ได้มาหนูสิรักษาไว้ให้อย่างดีที่สุด ขอบพระคุณที่ยื่นมือมาฉุดดึง เปิดประตูชีวิตบานใหม่ให้ลูก ความเมตตาของท่านยิ่งใหญ่เกินกว่าคำว่าขอบคุณใดๆ จากใดๆ หนูสัญญาว่าสิตั้งใจเป็นคนดีและสร้างความภาคภูมิใจให้กับทุกๆ คน ขอบพระคุณ ปู่ไทย ย่าหอย ย่าแตง อาไม้ อาเทพ พี่ลิโอ ป้าออย ขอบพระคุณที่โอบกอดหนูด้วยความอบอุ่นของครอบครัวนี้ ไม่เคยรู้สึกเลยว่าตนเองเป็นคนอื่น ทุกความรักการดูแลที่มีความหมายกับชีวิตหนูมากจริงๆ ค่ะ และหนูขอบพระคุณพ่อๆ แม่ๆ พี่ๆ ป้าๆ ย่าๆ ในวงการเสียงวิหคทุกๆ คนที่รักและเอ็นดู สอนหนูในทุกๆ เรื่อง ไม่ว่าจะเป็นการร้องรำทำเพลง แนะนำสิ่งดีๆ ให้กับหนู ขอบพระคุณที่ดูแลหนู หนูขอบพระคุณพ่อๆ แม่ๆ เอฟซีทุกท่านที่สรรหาคำไหน ไม่ว่าจะสรรหาคำไหนมาขอบพระคุณถึงจะเท่ากับความน่ารักและความเมตตาที่ทุกคนให้ ทั้งเรื่องมาลัย คอยคล้องให้กำลังใจ ขอบคุณชุดสวยๆ ที่ป้าๆ แม่ๆ และทีมบ้านฮักและแม่ฮักต่างประเทศ ให้ได้ใส่ขึ้นเวทีอย่างภาคภูมิใจ และเรื่องเล็กๆ น้อยๆ ที่คอยซัพพอร์ตอยู่เบื้องหลังเสมอ ความใส่ใจของทุกคนเปรียบเสมือนพลังที่คอยขับเคลื่อน ให้หนูมีแรงก้าวเดินต่อไปทุกๆ วัน ขอบคุณที่คอยเป็นเบื้องหลังที่แสนอบอุ่น และคอยโอบกอดเด็กคนนี้ไว้ด้วยความรักเสมอมา จะรักษาความรู้สึกดีๆ และความรักของทุกคนไว้ในใจตลอดไป อยู่เป็นความสุขและดูกันแบบนี้นานๆ นะคะ หนูจะไม่มีวันลืมพระคุณทุกๆ ท่าน อาอาย สกุณาพร ขอบพระคุณสู่ผู้สู่คน พ่อนก ย่านุ แล้วก็อันบ้านเสียงวิหคสู่ผู้สู่คน เอฟซีสู่ผู้สู่คน แม่ฮักทั้งต่างประเทศในประเทศ 3 ปีแล้วพี่น้องเอ๋ย พ่อจ๋าไปดึงมาจากครอบครัวที่ โอ้ย อยากสิเว้าว่าบ่ใคร่มีอีหยังเนาะ จนว่าทุกบ้านทุกมื้อนี้มีที่ดินแล้วเด้ โอ้ย จักหน่อยก็สิมีบ้านมีรถ อนาคตสดใสพี่น้องเอ๋ย เป็นศิลปินชื่อดังแล้วไปนี่พี่น้อง อาอาย สกุณาพร เซาเฉลียวฉลาดเนาะ ตอบโต้ทั้งเวทีนี่สุดยอดเด้อพี่น้องเด้อ น่ารัก น้องอาอาย สกุณาพร พ่อจ๋าลูกจ๋า เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ